พี่น้อง เกิดเหตุการณ์สลด คนช็อกเบิดสติ แล้วก็เสียชีวิตขณะดูหมอลำที่หน้าเวทีหมอลำ พี่น้องเอ๋ย เหตุเกิดที่ลานหน้าเวทีหมอลำบริเวณบ้านแยกโศกหิน ตำบลโดด อำเภอโพธิ์ศรีสุพรรณ จังหวัดศรีสะเกษ พี่น้องเอ๋ย 1669 เขาเจ้าได้รับแจ้ง จังเขาเจ้าก็เลยพากันไปหน่วยพยาบาล 16969 รถฉุกเฉินนั่น ไปฮอดนั่น พบว่านายภัทรพล อายุ 39 ปี นอนแน่นิ่ง หายใจรวยรินอยู่ พะนะว่า บรรดาพี่น้องป้องปายที่ไปเบิ่งหมอลำนำกันก็พากันปั๊มหัวใจยื้อชีวิตอยู่ พี่น้องเอ๋ย แล้วก็นำส่งโรงพยาบาล ปรากฏว่าไปถึงโรงพยาบาลก็เสียชีวิต คุณหมอวินิจฉัยว่าเกิดภาวะหัวใจล้มเหลวเฉียบพลัน พะนะว่า หัวใจล้มเหลวเฉียบพลัน แม่ลาวว่าเป็นคนแข็งแรงดีเด้ อายุ 39 ปี พี่น้องเอ๋ย มื้อนั้นสิไปเบิ่งหมอลำ รถก็บ่มี อาศัยรถพ่อกำนันไป พะนะว่านั่นน่ะ ไปเบิ่งหมอลำนำเขาเจ้า อายุ 39 ปีนั่นน่ะ นั่งเบิ่งหมอลำอยู่ดีๆ พะนะว่านั่นน่ะ หัวเต๋อหัวเติน สนุกสนานรื่นเริง บันเทิงศิลป์ม่วนซื่นกันขนาดเบิ่งหมอลำน่ะ พะนะว่า เทิงหัวเทิงฮาว บัดนี้น้อยบ่ทันใดล่ะ ฟุบลงอยู่จังซี่ล่ะ เขาเจ้าก็เข้าใจว่านอนหลับ ว่าซั่นว่าน่ะ เข้าใจว่าหลับ ว่าซั่นว่านั่นน่ะ บัดนี้นี่ คนข้างๆ ก็เลยมาสะกิดว่า เอ้า อันลาวเป็นหยังคือตาเหลือกจังซั่น พะนะว่า ผู้ไปนำกันก็เลยเบิ่งว่าลาวตาเหลือก ก็เลยจับนอนหงาย ไม่ได้สติแล้ว หายใจรวยรินแล้ว พี่น้องเอ๋ย เขาเจ้าก็เลยพากันปฐมพยาบาลที่สุด ในที่สุดก็ไม่สามารถยื้อชีวิตได้ พะนะว่า เขาเจ้าเปิดเผยว่าลาวเป็นผู้มักเคี้ยวหมาก ว่าซั่นว่านั่นน่ะ ตอนเบิ่งหมอลำน่ะก็เคี้ยวหมากไปพร้อม เขาเจ้าแสดงสลบกันหัวเต๋อหัวเตินอยู่ เขาเจ้าคาดว่าลาวอาจสิเกิดการสำลักน้ำหมาก สำลักหมากเข้าไปทางหลอดลม เฮ็ดให้หยุดหายใจบ่ พะนะว่านั่นน่ะ เพราะว่าเขาเจ้าสังเกตว่าลาวเบิ่งหมอลำแล้ว เขาเจ้าเล่นตลกแล้ว ลาวหัวแล้วโยนโตไปจังซี่ล่ะ โยนโตไปจังซี่ล่ะ พะนะว่านั่นน่ะ แล้วบัดนี้ก็บ่รู้ว่าสำลักน้ำหมาก สำลักต่อนหมากเข้าไปบ่ เฮ็ดให้หยุดหายใจกะทันหัน แล้วก็เป็นหมดสติช็อก แล้วก็เสียชีวิตไป พะนะว่านั่นน่ะ เขาเจ้าคาดการณ์ว่าเป็นจังซี่เนาะ เฮาก็บ่สามารถยังรู้ไว้ได้ แต่เพิ่นสันนิษฐานว่าอาจสิเป็นจังซี่ อาจสิสำลักน้ำหมาก พะนะว่านั่นน่ะ ลางเทื่อตลกหลายเนาะ ตลกหลายหัวเติงหัวเตินก็อาจสิเป็นไปได้ แต่ลางเทื่อตลกหลายบ่หาแต่มีแนวสำลัก ตลกหลาย ว้าย จนว่ากั้นหายใจไปซื่อๆ กึบไปจังซี่ก็มี พี่น้องเอ๋ย แล้วก็ที่สำคัญก็คือทำให้ผู้ป่วยหมดสติ แล้วก็ช็อก แล้วก็หยุดหายใจ หัวใจหยุดเต้น เกิดภาวะหัวใจวายเฉียบพลันนั่นล่ะ พี่น้องเอ๋ย ข้อยก็ไปนำเบิ่ง เอ๊ะ แสดงอยู่จังหวัดศรีสะเกษ มื้อนี้แม่นหมอลำคณะใด วันที่ 12 เนี่ยว่านั่นน่ะ ที่แยกโศกหิน บ้านตำบลโดด อำเภอโพธิ์ศรีสุพรรณ จังหวัดศรีสะเกษนี่แม่นหมอลำคณะใด บัดข้อยไปเบิ่งโปรแกรมแม่นหมอลำคณะสาวน้อยลำเพลินโชว์ พี่น้องเอ๋ย หัวหน้าโจก็มาเขียนโพสต์ว่า ขอแสดงความเสียใจกับครอบครัวผู้วายชนม์เสียชีวิตที่หน้าเวทีสาวน้อยลำเพลินโชว์ ด้วยอาการหัวใจเฉียบพลัน พะนะว่า หัวหน้าโจก็มาแสดงความเสียใจนำพี่น้อง เป็นเหตุน่าสะเทือนขวัญ พี่น้องเอ๋ย เป็นเหตุสลด ก็ขอแสดงความเสียใจนำเด้อ บ่ว่าสิเกิดจากการสำลักหรือสิเกิดจากอะไรทำไมก็ตามซ่างดอก ก็ให้ไปสู่สุคติ สุคติเด้อ ไปสู่ภพสู่ภูมิที่ดีขึ้น ถือซะว่าทำบุญมาส่ำนี้เนาะ แนวว่าเป็นธรรมดาของสัตว์โลก เกิดแก่เจ็บตาย บ่มีผู้ใดสิหนีมุม พี่น้องเอ๋ย ขอแสดงความเสียใจนำก็แล้วกัน ผู้ข้าเสียงอึ่ง คนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ